এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, দাওয়াত তবলিগর মেহনত গরিবা, খবরদার, আলেম বিদ্বেষী ন অইবা। অনরা নিজেরা বয়ান গরিগিয়ন দে নয় নে? ওয়া এলম দুই প্রকার, উগ্গুয়া অইয়্যে দে ফজাইল এলম আর উগ্গুয়া অইয়্যে দে মাসাইল এলম। ফজাইল এলম তালিমর হালকাত বই শিকিবা, মাসাইল এলম আলেম অলর হাঁছে যাইয়েরে শিকিবা। এহন যদি বেগ্গুন আলেম বিদ্বেষী বানাই দেওয়া অয়, মাসাইল এলম যাইয়েরে হার হাঁছে শিকিবো? প্রফেসরর হাঁছে যাইবো, নাকি ডক্টরর হাঁছে যাইবো, নাকি ফেসবুকত্তুন ইউটিউবত্তুন চাইয়েরে শিকিবো? এতাল্লা খবরদার, খবরদার, আলেম বিদ্বেষী ন অইবান, আলেম অলর ফোঁয়ারে তাহিয়েরে হায়াত হাডন, দুনিয়ার মইধ্যে দামি অইবান, আখেরাতর মইধ্যে দামি অইবান। আল্লাহ বেগ্গুনরে তৌফিক দান গরক, আমিন হঅ। আল্লাহর পয়গম্বর অইন্য হাদিসর মইধ্যে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إن العلماء ورثة الأنبياء। উম্মতর উলামায়ে কেরাম যারা আছে, ইতারা নবী অলর ওয়ারিস। কিয়া? হদ্দে নবী অলে যেই হাজ গরিগিয়ে উম্মতর আলেম অলো একই হাজ গরের। এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, অনে যেদিন দুনিয়ার মইধ্যে আগমন গরিগিয়ন, সর্বপ্রথম অনর ডান হানত আজান এবং বাম হানত একামত দি, অনর দিলর ভিতর ইমানর চারা রোপণ গরিগিয়ে দে আলেম অলে নয় নে? অনে যেদিন বিবাহ শাদির মইধ্যে আবদ্ধ অইলান, অনে বিয়া শাদি গইল্লান, বিন দেশি বিন পরিচয়ে একজন মহিলারে অনল্লা বুলি মৃত্যু ফইয্যন্তল্লা হালাল গরি দিল দে আলেম অলে আকদ ফরাইয়েরে, ইয়ো অদে আলেম অলর অবদান নয় নে? অ ভাই, অনত্তুন যেঁত্তে নাকি সকরাতুল মউত শুরু অই গিয়ে, অনে তাড়াতাড়ি ডাক্তরে জোয়াব দি ফেলনর ফরে তাড়াতাড়ি মসজিদর ইমাম সাবরে আইয়েরে হঅন দে নয় নে, আঁর আব্বার শেষ অবস্থা এক্কান দোয়াত ফরন, হায়াত তাইলে যেন সুস্থতা দান গরে, হায়াত ন তাইলে ইমানর সহিত যেন তলব গরে। অনর জীবনর শুরু এবং শেষ সর্ব অবস্থার মইধ্যে নিঃস্বার্থভাবে যারা খেদমত গরের, উন অইয়্যে দে উম্মতর উলামায়ে কেরাম। ইয়া যাইয়েরে, বউত কিয়া যাইয়েরে মসজিদর মইধ্যে শুধুমাত্র ইতে যায় দে শুক্রবার একদিন, ইয়ো ইমামর দুষ ধরিবল্লাই। এইল্লার মইধ্যে অধিকাংশ মানুষ দেইবান দে, যুন ঘন ঘন ইমামল্লা হইজ্জা বাজায়, উন ঘরর মইধ্যে বউঅর গেটগেটা ফুনি ন ফারিয়েরে আরো যাইয়েরে ইমামর উঅরে উড়র দে। কিয়া? তে যৌতুক লই বিয়া গইরগে তো, বউয়ে ইতারে ডাহে দে গোলামর ফোয়া। আদিক্কে তোরে উগ্গুয়া লাথি দিয়ে, এন হইলে ইতে হয় দে, দে চাই, অ দে চাই ন, ইক্কে আসিলে দিয়ুম দে বরাবর। এন হইলে ইতে ইয়ত্তুন এলি যাগই, হ চাই। ভাইগ্যে ভালা হয় দে টিঁয়া 5 লাখ টিঁয়া লইয়ি দে। আর নইলে এহন ছাড়ি দিতাম ইয়া। কিয়া নিয়া? তো যৌতুক লই বিয়া গইরগে তো, ইতারে যেঁত্তে বউ এক যায়, আইট্টে বইতে এক যায়, গেটগেটাই, ইতে গুস্সা ইন উড়া গই দে, হডে যাই, মসজিদত যাই। এই, ইন্দি ন ফুরো কা? এডে এনগই গই ডলার ইয়া। হায় রে। খবরদার, মসজিদ ফুরন্নান সওয়াব শুধু ইমামল্লাই এদ্দে মুয়াজ্জিনল্লাই সওয়াব দে না। ও ভাই, অনে হইত ফারিবান নে, বুকত আত দিয়েরে হন চাই। আঁই আঁরার মসজিদর মইধ্যে 27 বছর নামাজ ফরির, এক বছর যারগই, ফুরা বছরর মইধ্যে অনে হবার মসজিদ ফুরিলান, হবার অনে আজান দিলান, হবার অনে মুসল্লি অলল্লা ফানির ব্যবস্থা গইল্লান, বেগ্গিন শুধু ইমাম এদ্দে মুয়াজ্জিনর মাথাত কা তুলি দঅ, ইন গইল্লে সওয়াব অইবো দে অনে জানন দে নয় নে? আজ ফইয্যন্ত অনে হনদিন আল্লার ঘর মসজিদটান ফরিষ্কার গরি ন ফাইল্লান। আজ ফইয্যন্ত হনদিন এদুগ্গুন মুসল্লি অলে পাক পবিত্রতা অর্জন গরে দে মসজিদর প্রস্রাবখানা, পায়খানা যিন আছে ইন অনে ফরিষ্কার গরিত ন ফাইল্লান। এরফরও আইয়েরে অনে ইমাম সাবরে বহাবহি গরন, মুয়াজ্জিন সাবরে বহাবহি গরন। এ হতা মনত রাইবান, হাইতে ন ফাইয়েরে অনর গেরামর মইধ্যে ইমামতি গইত্তে আইস্যে দে নয়, ভাত ন ফাইয়েরে অনর গেরামর মইধ্যে মুয়াজ্জিন সাব হিসাবে আইস্যে দে নয়, হাইতে ন ফাদ্দে মাদ্রাসার মইধ্যে চোঁই দিয়েরে বই থাইক্যে দে নয়, নিউ মার্কেটর মইধ্যে রাস্তায় রাস্তায় তইলা বেচিলো মাসে 20,000 টিঁয়া হামাইত্তারে, ইন বেগ্গিন ন গরিয়েরে উম্মতর আলেম অল মসজিদ এবং মাদ্রাসা লইয়েরে ফরি থাইক্যে দে কিয়ল্লা হইত্তারনি? আল্লার পয়গম্বরর ওয়ারাসত সূত্রে এক্কান দায়িত্ব আছে দে। পয়গম্বরে যে হইয়্যে, إن العلماء ورثة الأنبياء। আল্লার পয়গম্বরে যে হইয়্যে আলেম অল আঁর ওয়ারিস, এই আলেম অলর স্বাধীনতা, মসজিদর মিম্বরত বইয়েরে হতা হইবার স্বাধীনতা, হনো দলে দিয়ে দে নয়, ইন হডে ফাইয়্যে? হদ্দে انہیں کی شان کو زیبا نبوت کی وراثت ہے، انہیں کا کام ہے دینی مراسم کی نگہبانی، انہیں کا کام ہے دینی مراسم کی نگہبانی۔ এতল্লা আল্লার পয়গম্বরে বয়ান ফরমার, আঁত্তু তো হনো সম্পদর ওয়ারাসত ন চলে, আঁই নবীর এলমর ওয়ারিস অইয়ি দে আলেম অল। এতল্লা আলেম অলর ফোঁয়ারে তাইবা, আলেম বিদ্বেষী ন অইবা। অনে যেদিন এন্তেকাল গরিবান, ও দুনিয়ার জগতর নেতা অল, ও রাজনৈতিক প্রভাবশালী ব্যক্তি অল, যারাল্লা বুলি ফুরা জীবনান উৎসর্গ গরি দিলান, অন এন্তেকালর ফরে তারা কি গরিবো? বেশিত্তু বেশির মইধ্যে উগ্গা ফুলর তোড়া আনিয়েরে কবরর উদ্দি দিয়েরে যাইবোই, উগ্গা ছবি মারিয়েরে লইয়েরে যাইবোই। বেশিত্তু বেশিত অনর সমস্ত জীবনর চাহিদা বেয়াগ্গিন মিটাইবাল্লা বুলি, অনর সমস্ত জীবনর মেহনতর ফসল হিসাবে সাদা কালো এক্কান ব্যানার টাকি দিয়েরে যাইবোই। কিন্তু উম্মতর উলামায়ে কেরাম অনরে সামনে লইয়েরে আল্লার হাঁছে দোয়া গরিবো দে, اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان. এতল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই আলেম অল, অনর জীবনর শুরুর মইধ্যে হাজত আইস্যে দে উম্মতর আলেম অল, মাঝখানে বিবাহ শাদির মইধ্যে হাজত আইস্যে দে উম্মতর আলেম অল, যেদিন এন্তেকাল অইবান, জানাজান ফরাইবো দে আলেমে নয় নে? হদ্দে আলেমে কা ফরাইতো, আঁই ফরাই ন জানি দে না, আঁর বাফর গিন আঁই ফরাইয়ুম। তোঁয়ার বাফর গিনে না তুঁই ফরাইবা, তো তোঁয়ার গিন হনে ফরাইবো? তোঁয়ার গিনে তুঁই ফরাইয়ো? তোঁয়ার হদ্দে না মৌলবি ন লাগে, হয়তো জানাজা হনে ফরাইবো? কি আঁর বাফ মইলে আঁই ফরাইয়ুম দেরি। তে এডে কি ফরিবি? কি কে ফরে? কি ফরে নাকি হদ্দে? এনগো নিয়ত বাঁধি বই থাই দিয়ে না। তুঁই কি ফরিবা আঁই ন জানি, বেশিত্তু বেশি আঁই ছেলেরা, আঁই মাইয়ারা ফরিবা দেরি। জীবনর শুরুর মইধ্যে সবচেয়ে অনর হাঁছে অবদান রাইক্যে দে আলেম অল, জীবনর মাঝখানো অবদান আলেম অলর, জীবনর একদম শেষ প্রান্তে যাইয়েরও এন্তেকালর ফরেও অনরে কবরস্থানত মইধ্যে রাহিয়েরে বেগ্গুন আই গেলেও ইমাম সাফে জিয়ারত গরি দোয়া গরিয়েরে আইয়ে দে নয় না? এতল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, খবরদার, আলেম বিদ্বেষী ন অইবা। হদ্দে হুজুর কেন অইয়ে দে? আলেম বিদ্বেষী অইলে ক্ষতি কি? হদ্দে দুইয়ান জিনিস এমন আছে দে, দুইয়ান অফরাধ এমন আছে, আল্লায় বলে শাস্তি দুনিয়ার মইধ্যে দিয়েরে দেহাই দি মানুষ অলরে। হওয়ান অফরাধ? দুইয়ান অফরাধ এমন আছে দে, যেই অফরাধর শাস্তি আল্লায় দুনিয়াত দিয়েরে দেহাই দিবো, হদ্দে আখেরাতত ন দিবো দে নে? হদ্দে নয়, আখেরাতত দিবো, দুনিয়াত দিবো। আখেরাতত দিবো, দুনিয়াত দিবো। 1 নম্বর, যারা মা বাফল্লা বেয়াদবি গরে, হাল্লাই। খবরদার ও যুবক, খবরদার, মা বাফল্লা বেয়াদবি ন গরিবিও। অনে যত বড় মুফতি সাব অইবান অন, যত বড় বক্তা অইবান অন, যত বড় মুহাদ্দিস অইবান অন, যত বড় মুহতামিম সাব অইবান অন, যত বড় মুহাদ্দিস অইবা অ, ইন বেগ্গিন বাদ দ, বাফর সামনে গেইয়ো, মার সামনে গেইয়ো, অনে একজন গোলাম ছাড়া আর কিছু নয়। ইন মা বাফর সামনে ন দেহাইবা। মা বাফর সামনে ফোয়া ইবা গোলাম, ফোয়া ইবা কি? গোলাম। এতল্লা যারা বলে মা বাফল্লা বেয়াদবি গরে, শাস্তি আল্লায় দুনিয়াত দিয়েরে দেহায়। হডে? দুনিয়াত। ফোয়া উগ্গুয়া বলে বাফরে দুঁরাদ্দে দা লই। আঁরার আইয়ুব সাব হুজুর রহমতুল্লাহ আলাইহি হই দুন নিদি। ফোয়ায় দুঁরাদ্দে বাফরে কি লই? দা লই। দুঁরার, বাফও দুঁরের। হদ্দুর যাইয়েরে বলে আতিক্কা তেতই গাছ উগ্গুয়া দেইক্যে আর বাফ থিয়াই গিয়ে। ও ফুত, আঁরে আর ন দুঁরাইস। সামনে যদি তুই আরেক কদম আঁরে দুঁরস, তইলে তুই ধ্বংস অই যাবি গই। তো ফোয়া হদ্দে, এতক্ষণ দুঁরাই দিয়ে ইয়ানল্লা সোয়াব ফাইয়ুম নাকি? হদ্দে নয়, তুই আঁরে কিয়ল্লা দুঁরর ইয়ান আঁই ঠার ন ফাই। তেতই গাছ ইবা দেইক্যে আঁত্তু মনত ফরি গিয়ে দে। হ, কি মনত ফরি গিয়ে দে? হ, তুফান থাই দে, আঁইও আঁর বাফরে দুঁরাইয়েরে তেতই গাছ ইবা ফইয্যন্ত আইন্নিলাম। তুই যেঁত্তে আঁরে দুঁরাইয়েরে তেঁতুই গাছ ফইজ্জন্ত আইন্যোস, আঁত্তু আতিক্কা মনত ফরিগিয়ে দে, ও মারে, আঁই আঁর বাফরে দুঁরাইলাম they in, আঁর ফোয়ায় আঁরে দুঁরার দে। এতাল্লাই অনে যদি অনর বাফল্লা বেয়াদবি গরন, শাস্তি হিসাবে অনর ফোয়া অনল্লা দুনিয়াত বেয়াদবি গরিবো। অনে যদি অনর বাফরে মারে হষ্ট দন, শাস্তি হিসাবে অনর ফোয়ায় অনর উদ্দা অনর বউরে হষ্ট দিবো। দুনিয়াত দিবো। আখেরাতর কিন্তু আছে দে আছে। এই মা বাফল্লা যারা বেয়াদবি গরে, শাস্তি দুনিয়াত দিবো। আর এক্কান অইয়্যে দে যারা হক্কানি আলেম অলল্লা বেয়াদবি গরে, শাস্তি দুনিয়াত দিবো। ইতিহাস অনে চন। আজ ফইজ্জন্ত যারা হক্কানি আলেম অলল্লা বেয়াদবি গরিগিয়ে, অনেক এন আছে দে বড় অফিসার, মাইয়াফোয়ায় মদ ফান গরি আইয়েরে ঘুমর মইধ্যে মা বাফ জরাই দিয়ে। তারিখ চন, ইতিহাস চন। ইন আঁরার দেশত নঅ ঘটের নে? অইছে? হ্যাঁ? জরাই দিয়ে দে হারে? আল্লাহ। যিবায় দাড়ি চাই ধরি টান মারগিল, রিমান্ডর মইধ্যে একজন মজলুম হক্কানি আলেমর শাস্তি নঅ দিবার লাই। ইমামে আজম আবু হানিফা রহমতুল্লাহি আলাইহি, যেদিন ইমাম আবু হানিফা সাবর আব্বাজান এন্তেকাল অইয়্যে, একজন বেয়াদব যাইয়েরে ইমাম আবু হানিফা সাবরে হঅর গই দে, "হুজুর, অনর বাফ মারা গিইয়্যে ফান লার।" ইমাম আবু হানিফা সাবে হঅর দে, আচ্ছা, যেদিন ফোয়ার বাফ মারা যায়, ফোয়া ইবাত্তুন দিলর মইধ্যে হদিগ্গিন হষ্ট, ই ফোয়া ইবা ছাড়া আর কিয়ে বুঝিবো না? ইয়ত যাইয়েরে ইমাম আবু হানিফা সাবরে হঅর গই দে, হঅর দে, অনর বাফ যেঁত্তে মারা গিইয়্যে, আঁই অনর মারে বিয়া গইত্তে আইস্যি। চঅ চাই, হত বড় বেয়াদব। ইমাম আবু হানিফা সাবত্তু গুস্সা হঅ দিন নঅ আছিল, রাগ, গুস্সা হঅ দিন একদম নঅ আছিল। সুফিয়ানে সৌরি রহমতুল্লাহ আলাইহিত্তুন একজনে ফুছার লদ্দে, হঅদ্দে ইমাম আবু হানিফা সাবত্তু রাগ আছে নে? হঅদ্দে এব্বেরে নাই। হঅদ্দে আঁত্তু ফরিক্কা গরা ফরিবো। হঅ কেন গরি ফরিক্কা গরিবা? ইমাম সাব জোহরর ফরে ঘুম যায়। মানুষ ইবা ইমাম সাবরে ফরিক্কা গইত্তে গিইয়্যে। ঘুম এক্কা এক্কা ধরি গিয়ে, দূরে যাইয়েরে ডাহার গই। ফাড়ি মারি গিয়ে। ভিতরত্তু আওয়াজ আইস্যে, "ও হন?" হঅদ্দে হুজুর আঁই। উগ্গুয়া মানুষ আইস্যে দে অনর হাঁছে, দরজা খুইল্যে। কিয়ল্লা আইস্যো দে ওয়া? হঅদ্দে উগ্গুয়া মসলা ফুছার লইতাম। কি মসলা? হঅ ফরা গিয়ে। আঁই অইলে কি হইয়ুম? ইক্কা উগ্গুয়া সোয়াদ দিয়ো দে, ফরা গিয়ে দিন কিয়ল্লা ফুছার লইতে। হঅদ্দে আচ্ছা ঠিক আছে বা, এই আঁই এক্কা ঘুম যাইর, ইয়াদ উঢিলে আবার আইস্যো। এন হই দরজা বাঁধি আবার নাইট্যি। এনে চোগর আড়ে আড়ে আবার ঘুম আইস্যে, ইতে আবার মারের। হুজুর আইয়েরে আবার দরজা খুইল্যে। হঅদ্দে ও ইয়াদ অইয়্যে নে? হঅদ্দে অইয়্যে তো। হঅ, হঅ চাই। হঅদ্দে ও মারে আবার ফরা গিয়ে। ইমাম আবু হানিফা সাবে হঅদ্দে, ও, আচ্ছা ঠিক আছে, ইয়াদ অইলে আবার আইস্যো। ইতে আবার হদ্দুর আইগিয়ে। আইয়েরে তৃতীয় বারর মইধ্যে আবার গেইয়্যে। যাইয়েরে আবার দরজা বাইর গিয়ে। ইমাম আবু হানিফা সাবে আবার দরজা খুইল্যে। খুলিয়েরে ইবাত্তু ফুছার লদ্দে, ও ইয়াদ অইয়্যে নে? হঅদ্দে অইয়্যে তো। হঅ চাই। হঅদ্দে হুজুর গিয়া কেন অইবো বা? ও কি? উফ। এহন ফরা গেল গই দিয়া। একবারর মইধ্যে ইমাম আবু হানিফা সাব ইবারে উগ্গুয়া ধমক নঅ দে, গেটগেডা নঅ মারে। চতুর্থ বারত আবার গেইয়্যে। হঅ হুজুর এবারত ইয়াদ আছে, হঅ কি? হঅদ্দে কুত্তায় ফেহানা গরে দিন তিতা নে মিঢা? ইবা বলে মসলা চলে দে। দুনিয়াত আর কিছু নাই, নঅ পাঁচজনে ফুছার লইবল্লা। কুত্তায় ফেহানা গরে দিন হালাল নে হারাম এন নঅ। কি হঅদ্দে? তিতা নে মিঢা? ইমাম আবু হানিফা সাবে হঅদ্দে, কুত্তায় ফেহানা গরনর ফর যেতক্কন ফইজ্জন্ত ইন কেঁচা থাহে, ততক্কন মিঢা থায়, ফুয়াই গেলেও তিতা অই যাগই। ইবা হঅদ্দে অনে হাইলান নাকি? কেন লাগে এনে? তে ইমাম আবু হানিফা সাবে হঅদ্দে হাইয়্যি দে নয়, কুত্তায় ফেহানা গরনর ফর যেতক্কন কেঁচা থাহে, ভিজা থাহে, ততক্কন ফইজ্জন্ত এডে মাছি তাছি ফুক-তুক বইয়্যে, মিঢা আছে দে বইস্যে দে। ফুয়াই গেলে এডে আর নঅ বইয়্যে, ফুয়াই গেলে ইন তিতা অই যাগই, এতল্লা নঅ বইয়্যে দে। ব্রেইন দিয়েরে জোয়াব দিয়ে। ইমাম আবু হানিফা সাব তো একদম গুস্সা নঅ আছে। এতল্লাই মানুষ ইবা যেদিন আব্বাজান এন্তেকাল অইয়্যে, এদিনে আইয়েরে হঅদ্দে, আঁই অনর মারে বিয়া গইত্তে আইস্যি দে। তে ইমাম আবু হানিফা সাবে হঅদ্দে, বিয়া উয়া ইন তো আঁর আম্মাত্তুন ইদ্দত ফুরা ফরিবো, তারফরে গরিবা দে না। আইচ্ছা, তুঁই থিয়ো নি, আঁর আম্মা রাজি আছে নে নাই, আঁই এক্কা ফুছার লই আই। এঁ হই ভিতরে গেইয়্যে। যাইয়েরে বলে আবার হতন বাদে এত্তুন বাইরে দেহেদ্দে, ইমাম সাব বাইরে অইতে অইতে মানুষ ইবার গর্দানা শরীলত্তুন আলগ অইয়েরে জমিনত ফরি গিয়্যে। বুখারী সাব হুজুর রহমতুল্লাহ আলাই নিজর জবানে হই দুন নি দে, মাইনষে বলে আইয়েরে ইমাম আবু হানিফা সাবত্তু ফুছার লদ্দে, কিরে মানুষ ইবারে হনে মাইরগে? ইমাম সাবে হইয়্যে দে বলে, قتله صبري, ইতে এত বড় এক্কান গুস্তাখি বেয়াদবি গরিগিয়ে, আঁই ধৈর্য ধারণ গরিগি, আল্লায় আঁর সবরর বদলা হিসাবে আসমানত্তুন ফেরেশতা ফাঠাই বেয়াদব ইবারে শায়েস্তা গরি দিয়ে দে। لقد صان البلاد ومن عليها إمام المسلمين أبو حنيفة بآثار وفقه في حديث كآيات الزبور في الصحيفة، فما في المشرقين له نظير ولا في المغربين ولا بكوفة، وكيف يحل أن يؤذى فقيه له في الأرض آثار شريفة. فقد قال ابن إدريس مقالا صحيح النقل في حكم لطيفا، بأن الناس في فقه عيال على فقه الإمام أبي حنيفة. এতল্লা মুসলমান ভাই বন্ধু অল, আলেম অলল্লা যারা যারা বেয়াদবি গরিবো, হক্কানি আলেম অলল্লা যারা যারা বেয়াদবি গরিবো, আল্লায় বলে শাস্তি দুনিয়াত দিয়েরে তামাম দুনিয়ারে দেহাই দিবো, আখেরতর কিন্তু আছে দে আছে। এমনকি ফতোয়ার কিতাবর মইধ্যে স্পষ্টভাবে লেহা আছে, من أبغض عالما بغير سبب ظاهر خيف عليه الكفر. ফতোয়ায়ে আলমগীরিত স্পষ্ট উল্লেখ আছে দে, হনকিয়ে যদি হনো উগ্গা আলেমর প্রতি বিদ্বেষ রাইক্কে দে কিয়ল্লাই, হদ্দে ইবা জুব্বা জাফাই দে এতাল্লাই, কিয়ল্লাই, ইবা ফরিগা বাঁধে এতাল্লাই, কিয়ল্লাই, ইবা সুন্নত মতো চলে কা এতাল্লাই, শুধু এই হারনে, সুদ হাই দে নয়। কি হাই দে? মলই অইয়েরে সুদ হাই, ইবাল্লা বিদ্বেষ রাইলে আল্লার ওয়াস্তে হনো অসুবিধা নাই। কিয়ল্লা বিদ্বেষ রাইক্কে দে ইবা মলই দে নাকি সুদ হাই দে? এইল্লা ন। ইবা শুধুমাত্র বিদ্বেষ রাইক্কে দে কিয়ল্লাই? আলেমরে যদি হনিকিয়াই শুধু আলেম হিসাবে, সুন্নতর উঅর আমল গরইন্না হিসাবে যদি হনিকিয়াই বিদ্বেষ রাইক্কে দে অয়, হদ্দে خيف عليه الكفر, মানুষ ইবা মারা যঅনর ফরে, মানুষ ইবা কুফুরি অবস্থাত মারা যঅনর আশঙ্কা আছে, ইমান হারা অইয়েরে মৃত্যু অনর আশঙ্কা আছে। ইয়ান এত বড় মারাত্মক অফরাধ, বর্তমান আলেম বিদ্বেষী ফিতনা যিয়ান আছে ইয়ান। আলহামদুলিল্লাহ, এহন জাগায় জাগায় হবর আইয়ের দে, বেশি খুশি লাগে। হদ্দে অমুক জাগার মইধ্যে 30 বছর উগ্গা ইমাম সাব ইমামতি গরিগিয়ে, ইবা যাইবার সতি, ইবারে এলাকার মানুষ অলে নগদ 2-3 লাখ টিঁয়া দিয়ে, গাড়িত গরি যাইয়েরে সুন্দর গরি দিয়ে আইস্যে, ইন বেশি খুশির সংবাদ। আলেম অলর সম্মান এভাবে অন চাই, অনে সম্মান এডে দুনিয়াত ন দনেরি, ইন আল্লায় রাই দিয়ে দে কোরআনওয়ালাল্লা বুলি। আল্লার পয়গম্বরে বয়ান ফরমার, يقال لصاحب القرآن اقرأ وارتق ورتل كما كنت ترتل في الدنيا فإن منزلك عند آخر آية تقرؤها، أو كما قال عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, কিয়ামতর ময়দানত কোরআনওয়ালারে আল্লায় বলে ডাক মারিবো, "কোরআনওয়ালা আলেম, ও কোরআনওয়ালা হাফেজ, আইয়ো চাই, কোরআনর শুরু দি অইতে ফরো, যত আয়াত ফরিবা, প্রতিটা আয়াতর বিনিময়ে একতলা একতলা ভবন গরিবা।" 6666 তলাত তুলি আলেম হাফেজরে আল্লায় সম্মানিত গরিবো, সুবহানাল্লাহ। শুধু তা নয়, যারা হক্কানি আলেম, আলেম পরিপূর্ণ অউক, অথবা আলেম অইবল্লাই যারা মাদ্রাসার ছাত্র অল আছে, তারার ব্যাপারে আল্লার পয়গম্বরে কেন সুন্দর হতা হইয়্যে শোনিয়া। قال رسول الله صلى الله عليه وسلم: من سلك طريقا يلتمس فيه علما سهل الله له به طريقا من طرق الجنة، وإن الملائكة لتضع أجنحتها رضا لطالب العلم وإن العالم يستغفر له من في السماوات والأرض والحيتان في جوف الماء وإن فضل العالم على العابد كفضل القمر ليلة البدر على سائر الكواكب، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, من سلك طريقا يلتمس فيه علما, যারা আল্লাহরে ফাইবল্লাই, এলম শিখিবল্লাই রাস্তা অতিক্রম গরের, প্রতিটা কদমর বিনিময়ে দুনিয়ার মাইনষে গরেদ্দে ওয়াহেদিয়া মাদ্রাসাত যার, দুনিয়ার মাইনষে গরেদ্দে এমদাদুল উলুম মাদ্রাসাত যার, পয়গম্বরে হদ্দে নয়, নয়, سهل الله له به طريقا من طرق الجنة. ওই মাদ্রাসার তালেবে এলম কোরআন ফইত্তো, হাদিস ফইত্তো, ফেকা ফইত্তো যাদ্দে ছাত্র ইবার প্রতিটা কদমের বিনিময়ে জন্নতর রাস্তা আল্লায় আসান গরি দিবো। সুবহানাল্লাহ। শুধু তা নয়, وإن الملائكة, আল্লাহর সম্মানী ফেরেশতা অলে, لتضع أجنحتها, সম্মানী ডানাইন বিছাই দিবো, رضا لطالب العلم, তালেবে এলম অলর সম্মান রক্ষার্থে। শুধু তা নয়, وإن العالم يستغفر له من في السماوات والأرض والحيتان في جوف الماء. আল্লাহর পয়গম্বরে বয়ান ফরমার, একজন হক্কানি আলেমল্লাই গুনাহ মাফ চায় হনে? আসমানত যত বাসিন্দা আছে, জমিনত যত বাসিন্দা আছে, এমনকি সমুদ্দরত ফইরর ভিতরে যত মাছ আছে, সব কিছু বেগ্গুনে মিলিয়েরে يستغفر له, আলেম অলল্লাই বুলিয়েরে গুনাহ মাফ চায়। সুবহানাল্লাহ। আল্লাহর পয়গম্বরে হাদিস ইবাত আরো বয়ান ফরমার, وإن فضل العالم على العابد, একজন এবাদত গুজার, একজন সাধারণ এবাদত গরইন্যা মানুষ, ইবার তুলনায় আলেমর দাম হইল্যা, হদে كفضل القمر ليلة البدر على سائر الكواكب. 14 তারিখে চন্দ্র রাইতর মইধ্যে চন্দ্র উন যেই, চন্দ্র ইবা যেই মর্তবাত, নক্ষত্রর তুলনায় চন্দ্রর যেই মর্তবা, সাধারণ এবাদত গরইন্যার তুলনায় আল্লাহর হাছে আলেম অলর সেই মর্তবা। সুবহানাল্লাহ। অইন্য হাদিসত আল্লাহর পয়গম্বর আরো বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم, আল্লাহর পয়গম্বরে বয়ান ফরমার, تعلموا القرآن وعلموه الناس فإني مقبوض. আল্লাহর পয়গম্বরে বয়ান ফরমার, কোরআন নিজেও ফরো, ফোয়াছারও আলেম বানো। কিয়া? আমি নবী চিরস্থায়ীভাবে দুনিয়ার মইধ্যে থাই ন যাইয়ুম। আমার ফরে দুনিয়ার মইধ্যে আমার প্রতিনিধিত্ব গরিবো দে উম্মতর উলামায়ে কেরাম। এতাল্লাই প্রত্যেকেই নিজে নিজে প্রতিজ্ঞা গরি গই, হনোদিন আলেম বিদ্বেষী ন গরিবান, আলেম অলল্লা ষড়যন্ত্র, শত্রুতামি ন রাইবান। অনে যেদ্দুর ফারন আলেম অলর প্রতি শ্রদ্ধাশীল অইবান, যারারে আল্লায় সম্মান দিয়ে, নবীয়ে সম্মান দিয়ে, ফেরেশতায় ডানা বিছাই দের, তো আঁই উগ্গুয়া আলেমল্লা সম্মান আচরণ গইত্তে আঁত্তু বাজি থাকা। যিবারে আল্লায় সম্মান গরে বুলি হর, যিবারে রসুলে সম্মান দিয়ে, যিবারে ফেরেশতা অলে সম্মান দিয়ে, তো এই জাগার মইধ্যে আঁই মুসলমান অইয়েরে, আল্লাহ রসুলর উঅরে ইমান থাইয়েরে, আঁই ইমানদারে আলেম অলর বিরোধিতা কেনে গরিবো? এতল্লা আলেম অলর বিরোধিতা ন গরি, আলেম অলর ফোঁয়ারে তাহি হায়াত হাডাইবল্লা চেষ্টা গরন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, বেগ্গুনে হন আমিন।